เอาสังมาสังปวงเถิดสังมหาโมหะตามาณเถรโลกเกโลกันตาเจสีนาเยนัสตัมมังจะริตาจารตัดเหนียตาสะปะเตนามาสตวาสัมปวงเถิดสังเสรัยมาตาสัทธามันเจสะโปเจตวากัปวาสังเจสะจังตังตังการณาเมียกะมังความเมียธรรมเมสโกวิโตสัมปันนาสัทธรรมปะโตสัทธรรมปะเทศกเตเสสการณาเวกังสัมมุสเหตามีนาสาวยังเวเตวะมโนสานังไปเตปะมังจาวัฏฐานังปารัมภาระพระตาปะสังนิโคนาวันนี้ยะตัมปะปะเนติปะมะเหติปะพิสายะสันเถตานะสะทะยะเตสะสานังสะทะนะเทสะสัมปะเตอะเววะเนมะสะทะยังสะปะโลกะสะสะเหตังเอเตอะสังสัมมะนิเนงตังเตนะสะมะจาระนะโคมารกัสสะเปยะหังธรรมะเทศัยกามิเนียงสกัจจังอภิยะเจตาตัมเพียสังเตวัฏฐารังกัตถยวัจจะยังปะหายะโรปยัตวะนังตัมเตเพียสังมโนรมังเกียรทานังเชนเชนะตะยังยังตะทานะวิภิวตังแกวลังตังวิภิวตวาสัยสัตตะเมระตะเพียสันตะระณะเพียเสสังอวะหันตาวิภิวิณังนะนะสะปะเตปะมะยังอะทะทัมมุปะติสันตังไอ้เต้นออกมาขณะจังเหรอครับจะบักไม้ยังครับบักเพียงไว้ตะปูแซมสปีรอบไปเลยปีกรำเตลึกจูดีผมมุ้ยกลางบริทายเต้โฮปาเต้าปาจิจัตเตนะมโนปกแปงกมโมเอเตสันเตมโนปกแปงกมีเมียนจังตอปีมสังมันติกสาวตอตาวิมันตาวิเตสังปกแปงกมโมเต้โฮจิเต้เต้ปรัวแห่งนะเอวันสันตะเตมิเตียงเวนิตาแปงเลยสาบอดเอวังนี่คือยังตัวยาทางเลอะเนาะจังเจ็บบอดตั้งที่นี่จังลูกประตอมติ๊กตัวลูกจังมีปีบักหาบักบอดทาแบบโนปกแปงกับมีจังไอเตะนะประหาดูชนะไอ้นะโนปกแปงกับมีชุมวัฒน์มโนปกแปงกับมีบักกะเฮเนี่ยรวมบักกะฮะมโนหรือก็ตายบักกะฮะท้าอายุกะหะมโนปปังกะโมเอเตสังอิเตถ้าดูฉะนั้นโอปาตะปัจจยัตเถเนี่ยโอปาตะปวัตปัจจยัตเถเนี่ยปรามสังมันดานี่กระนั้นได้อัตถาจะหาดยังรูปทอทั้งหลายนะอาการละนะโอปาตะปัจจยัตเถเนี่ยได้อัตถาจะหาดหรือจะไปใช้จะเปลืองยังอารูปทอทั้งหลายเหมือนกันนะไอ้เต้ประหารเด็กชนอ
hay tông chẳng của một bóng lưng dây vì bốc bèn cửa mô dây vì bốc bèn cửa mô bốc bèn cửa mô nó cứ nằm bọt hàng lờ nó dây rồi hiệu rồi hái chẳng lâu ta có hai đời nãy mà nó bốc bèn cửa miệng là cứ nằm bọt hà mà nó bốc bèn cửa miệng thò miệng thật bàn khi chọn chỉ vật hạ thác mà nó bốc bèn cửa mô ê tê sàng đi cho mà sai đấy à đây làm cha, à trồ đây. Bậc hạ bánh nó được cho mà sàn. Cái này nó cho là tỷ bì chẳng tới. Cái này, bạn đang nói chả đi tệ, bảo hạ được sao ấy. Mà nó bộ bèn cửa mía, chú mô thà, mà nó bộ bèn cửa mía. Bất kể nhận cô bất hát mà nó phục bèn cửa mô, ít tế sang tế tha lịch nét. Ô bà tế phát trị giáp thê nét. Đại ác thác, rư cả đời đại hát, đại ác, đại sức đấy. Nè. Đại ác thác chỉ cửa nhắn, á đồ bà thô tầng lai nét ai cao. Ai bất hát nó chắc ra bình sản nét. Mà nó để chất phục bèn cửa mô, chỉ bất thiết ít tế sang. Á đồ bà khăn thiền nét này, á đồ bà khăn tầng lai nông. Bây giờ ra thông đá, nhưng mình phải bọt vào cửa hạng hết, nhưng mình bọt xâm lại rụt mình chẳng đấy. Dùng ra, mình ô đi chết phục vẹn cả mốt, chiếm thiên ê tê sáng, ở rụt bậc khăn thiên nắng này, rụt bậc khăn thiên, ở này rụt bậc khăn thiên lại, tệ phụ hạ được cho nó. Tệ thông mê thì thua thằng lại nốt. Mình ô phục vẹn cả mía, chứ muốn mình ô phục vẹn cả mía. Bộ thông mê thằng thông tí ní, nhưng mình bằng, nhưng mình xâm lại cho ở rụt bậc khăn. Nè, chẳng hạn bọt thà ê tê sáng nắng nè, á rô bật hàn thiền nè chẳng bạn đó thò mẹ nó nông bọt thà thò mía để dừng xâm này thà thò mẹ buôn chán chẳng trái lúc xâm này ở dơ thà thò ấy ghét cứ xâm này dơ ni sát tạ ni chi vẹt rứ xâm này dơ á rô bật thò này khăn đừng lái đài mà mình rụng hệ tế hệ hệ men bất được có bất men nè nè men ăn là thừa sẽ đầy nó ngoài cứ sạp than tiệt nè thừa chẳng phải tới cứ sạp nữa hệ bất men tế mà nó chẳng bao thân cái kế là hệ tế mà để anh ông bà chẳng tế ông bà chỉ tông sẽ cảm tế chẳng như mới bảo mà để anh ông bà chẳng tế anh ông bà thà tế bằng máy dân thì ế tế cái này chạm lại chẳng hẹn bận mến tệ á rụt bậc khăn thì rí á rụt bậc khăn từng lại nút mình nên như cá chật á rụt bạch chân tế mình là ca mình cạt lá như cùng toàn cạt lá nẹ xa cao tệ mình ác ông bạch chân tống làm bấy cá cạt lá bàn thì nè chật và toàn cạt chẳng bà con chị mình bạn ạ ấy là bạn ạ bạn ta thá mình nấu đi trần chế ta sẽ kê sốt như ca chế ta sẽ từng lái ế ca chế sốt của khách ảnh ụ bạch chân tê ảnh ụ bạch chân tê sốt bệ xong bây ca mình ca lán ụ bạch chân tê ế vẹn còn nơi ta ca đài nâng dễ vì ca ca vô môn nâng dưng mình dễ tha thòm đá vì dễ vì ế ca khẳng ế ca khẳng nào ế ca khẳng nào ế ca ra mà nào ế môn nâng dạy vì sự hiệp chất nâng chưa là sẵn nâng cạt nâng tì chung mùi kìa bảo kìa chẳng hạn á lộn màn riêng rộng xa hơi thàn cho bậc môn bờ dân dạy vì ai ca ra mà nạ ai chân hơi hả đấy chẳng bạch miên bồn miên cào ấy ná ai ca vật thọ cao ai ca ra mà nào môn nâng nên lộn dạy riêng rộng màu thà vì miên bồn nâng đại xa ấy mình đang đại xa riêng rộng ô bồn mà rừng trao đến đây chẳng tầy chứ mà đọc lại này không vậy ưu thò mà xa tiết tệ tôn dục hiệu vẹn đàm đòn tệ tôn rương ở cái rương chào rương ấy để xài phục cô này phục cô chung mua tha ấy chung mua ấy vậy vì dục hiệu vẹn mà đó nè dây bí chật nè bởi vậy bây giờ bởi thò tầng lại nó bởi chật ọc cao tế với ọc ai cao làng bàn đòi miền chật thì vậy chẳng hết nha ta xâm rạp mà nô bình chứ thật khô khác vì
อักการปัตตาจัดนั่งนั่งแต่การบานตอนนั่งแต่ไอ้สเพียร์เจ็ดสักผูกรักจ้ะผูกเจ็ดสักนักจ้ะเรียนอันท้องแต่การได้จัดการได้มันอักการจะมีผูกจัดบานแต่เรื่องจัดการล้างเจตสัตว์ละการโดยเจตสัตว์ต้องห้าสิบปีมันต้องลงแก่บุรุษจันไว้ด้วยมีแต่เจตสัตว์ไปอย่างจังหวะสามสัปดาห์เป็นอาการมวยขณะจังสบายดาวอาการมวยก็จัดการล้างขณะจังนะดาวเทียบนะให้เปิดแมนนะเตะอารมณ์ประคันที่หรืออารมณ์ประคันต่างหลายนู้มันเรียกการจัดอารมณ์ปัจจันเตะการมันต้องมันการล้างเนี่ยสกังเตะทำไมมันอ้ายอุปจิตต้องดำใบการหลังเวันนักกับปัญหาฐานมโนริจัดเจตสเกสโซเนกาเจตสัตตังไลเอกันเจโซปุคละอนุปัจจันเตสโปสงใบกาเหมือนการหลังอุปจิตเตเอเวะทำไมการหลังแบ่งปิดไปด้วยก็เนื้อตะกายหลังกระต่ายอธิปเตปเซเนี่ยปัญหามโนเสเท้าเอเตสันเตมโนเสเท้าอะไรเด้อมโนเสถาวรบ้านไหนมโนเสถาวรสาวจันทร์สาวเมียนจันทร์สาวพบเดียท่านเป็นมโนเสถาวรก็น่ามันสั่นมันเสียเท้าหรือมันเสียเท้าโนเสียเท้าตาจะเงียบมันโนเสียเท้าไปนะโนเสียเท้าเขาโนเสียเท้าเขาให้ปูอะไรนี่เตะสั่งอันนี้บอลปูวันชนะตาเจมโนเสียเท้าการที่นั่นเนี่ยนอกเสียท่าก็ยังไหลในเทสังในหัวนึกน้องเสียท่าจะมันมันเอาปอบแย้งกับเมียทอมีมันเอาเสียท่ามันเอาไม่ยืนจังเอาไม่บอดมันเอาเสียท่าเอาเองอันนี้บอดเอเทสังอารมณ์ประคันเทน่าหรือเอเทสังทอมีนังจังทอมีนังทางไม่มาแล้วอารมณ์ประคันตอนนี้จ้ะจังบักทำมโนเสถานั่งมันเบียนเด็กมีแต่บักมโนเสถาปัญหาก่อแอ้นนะยังแปลด้วยอามอนต์นั่งมันกับอันนั้นมโนเสถาจะใช้มโนเสถาไอ้รูปขันต่างๆชิโมธามันเงินจัดประสามเพราะโดยเกิดชิโมธามโนเสถาบักเฮนะตายบักฮะมโนเสถาเอเตสังเอเตดิชเนะอธิปเตปเซเนะนะตามนายในคือดอนนั้นในจิตนั้นจิตถ่มนะอธิปเตวเสเนี่ยดอนนั้นในจิตนั้นจิตถ่มนะมโนดีจิตเสร็จเท้าประสามพอดเอเตสังทอมีนังจิตทอต่างหลายนุ่มนะไอเตประหารเด็กน้อยบริยมปลายทอมด้าบริยมทอมน้าบริยมปลายตรงแต่ปอดปวดแค่บริยมปลายทามมโนดีจิตเสร็จเท้าประสาเอเตสังทอมอรูปอรูปขันธ์เทนังประมาณนั้นจีนภาษาต่อภาษาจีนเนี่ยภาษาในโดยมนเดชจังภาษาจีนอารูปขันต่างหลายนู้นเตปรหัสเดชเตอารูปขันที่เรียรูปขันต่างหลายนู้นมโนเสถาชโมมโนเสถาในระเบียบปลายบทแห่งเนี่ยตามที่เป็นกลุ่มนั้นจะไปตามเป็นไปนะแล้วก็นำปลายตามเอาไปตามมินสันตามก็นำปลายบทแห่งนะปลายตามอันปนักข้อไอ้เนี่ยอารมณ์ประคันที่เรียรูปประคันต่างหลายมโนเสถาชิโมธามโนเสถาปกเกเฮนะตาปกเกฮะมโนเสถาเอเตสังเอเตธาดิฉันเนี่ยอธิปเตปเซเนี่ยดอยอำนาจในจิตจิตถมจังหวะจะปลายสิ่งใดตาปกเกเฮนะวางเมาส์ประวัติยุบบาดเลยบัตถาปกเกเฮเนี่ยจังปราทอมดามาธามโนในจิตเสถาปัสสานเอเตสังทอมีนางกับบ้านอารมณ์ประคันเทียนนางกับบ้านในตัวปีนี้เราจะอายุบ้านท่า
เปิดธรรมมีนักนางบัตรธรรมมโนปกแปลงกับมีธรรมมีนักตีนี่คือวันนั้นอารมณ์ขันต่างหลายใบกันนะจังหวัดชาติฮะเอเตสังธรรมมีนั้นเจียงทอต่างหลายนู่นกับบ้านเอเตสังนะอารมณ์ขันเพียงนั้นเจียงอารมณ์ทอต่างหลายใบอย่างกับบ้านปนังไงมันดำเทียบมันหนักกว่าไงแต่อรูปขันธ์เทียบเดียรูปขันธ์ต่างหลายนู่นมโนเสถะชมุทะมโนเสถะวัคเฮนะได้วัคคะมโนเสถะเอเตสังเตตุชนะอธิปเตวัสเซนะได้อำนาจในจิตจิตธรรมมโนในจิตสถาภาษาเอเตสังอรูปขันธ์เทียบนั้นเจียงอรูปทั่วต่างหลายนู่นเฮ้นะจิตหายออกมาเท่าไรยะท้าจังตัดหาเมียบอตตัวบอลวีไหมยะท้าเนี่ยมีตัดหาหนึ่งบุญตาเรายังมาอบมาอบมาประโยคตีงวยยะท้าให้เจ้าราตีนั้นเจ้าระเจตกาแต่โยที่ปฏิเนาเสถ่าตัดหาเตสังเปมโนที่ปฏิมโนเวทเสถาน่ะเหตุบันแมนน่ะเจ้ารักเจธกาประโยชน์ริจนต่างหลายอันนี้เมียนเจ้าจีจุบองจีน้ำเจ้าราอันนี้พอรู้ประดับเจ้าราตีนังเจียงปุจนต่างหลายเมียนเจ้าจีน้ำเสถาประสาที่ปฏิเนาเมาได้กันนะรายจะอยู่ตึกนักขายตะปลายเมาคองนะเฮ้ยยัดเจ้าราจีเนี้ยเจ้าระเจตกาติโยริจนถึงหลายเป็นเจ้าจิตฟองจิตเจ้าทั้งหลายสัทธาภาษาอธิปติน้าวสัทธาเตสัมปิโนเตมโนสัทธาชาติภูเพสุมารเมียนวิเศษณะปกปักกรรมเทียสมจิตเตอธิปตินาฬิจุนจิตทอมทั้งหลายเจ้าระเจตกาตโยเมียนเมียนเจ้าจีปเทียนจิตน้ำเศรษฐาภาษาเจ้าเศรษฐาภาษาบุ๋มเศรษฐาภาษาเจ้าราตีนังเจียงจุนทั้งหลายเมียนเจ้าจิตน้ำยะธาอย่างนั้นนะทอมมีริทอทั้งหลายมโนเสธาชูธาจีปจีมโนเสธาเตสามเปมโนเตเตสามเปมโนทิปเตมโนเวเสธาไล่ข้อนี้จ้ะขนาดมาไล่ยงใช่ไหมเตะสามเตะมโนเตะมโนเสถ่าในโลกบานเบากว่ากระหะตามดองมาไปนี่นะมือสั่น
าบอะไรขอบพระเนี้ยให้ปัตแม่เทปัตแต่นาวดีบุคคลเจตปัตใดต่างหลายเจ้าราเจตกาแต่โยมิ้นจนต่างหลายมามิ้นเจ้าเชี่ยจมบองต่างหลายเจ้าราเศรษฐาภาษาเจ้าราตีนั้นทีมเจ้าต่างหลายยะทายอย่างนั้นมโนดิจัอธิปเตปสาเตสังเปอรูปคามเทียนนะเทียงรูปโทต่างหลายนุมโนเสถาชมุมโนเสถาจะไม่ในมโนมโนปีไปดองอย่างนั้นพวกหลายนั่งเบียดบานตอนมโนเสถาเบียดเป็นมโนเบียดเสถาจังนะเนี่ยโดยอ่ามโนปุแปงกับมีเยอะเนี่ยด้วยบอสเนี่ยมโนเสถาเนี่ยมโนเสถาวนะผมนะเบอร์กาอธิบายบอโลกได้บอกขาดที่มุ้ยโลกันแทนมโนเสถาเอเตสันเตมโนเสถาเนี่ยกลายนี้มโนปุแปงกับมีมุ้ยมโนเสถามวยตถาเตสังเปมโนอธิปเตมโนเวสเสถาจำแปลตามนั่งมองแปลตามปลายดำมีนะปลัวหลายนั่นคือสมบางในท่าพิเศษบอลสมไรกระบอกมโนนั่งเสถากันเลยเนี่ยจังลงจากปลายใจเป็นมัดมันยังปลายท่าที่ปฏิเนาดีจนเจียที่ปฏิจังไรเจ้ารักเจียตะการแต่ย่อมีนเจ้าชีจำบองชีดามเจ้าเศรษฐาภาษาเจ้าราตีนั้นชีงจนต่างหลายเป็นเจ้าชีดามยศไทยอย่างนั้นมโนริจตอธิปเตอธิปเตจามโนแบบเศรษฐาแกมโนเบสเซธาก็นะเราตัดทาบ้านมาตายก่อนท่ากลายบอดท่าตัดทาเตะซ้ำเปะมโนเตะมโนเซธาบอกมาเยอะนะมโนในจิตอธิปเตทงอธิปเตจิตทงเตะซ้ำเตสังไปอารมณ์ประคันที่นั้นจีนอารมณ์ประคันต่างหลายดวงมโนแวะดีมโนนั้นเสียท่าภาษาจะจำปลายจังนะเวลามือโยจะนี้ดิท่อมาปตตะกะท่าเกท่าโยจันนี่ขนาดอังตะสุภัยนั่งเกทเฟอร์มาลงไปไอ้ที่ปัวกลายนาลมบ้าลมบ้านั่นคืออังตะประโยชน์มั้งกลายนาโซโซมีประโยชน์แต่ท่ากะท่านั่งสโลว์มั้งต่ออะไรปลายมันเป็นขนาดมือปล่อยนั่งเลยซาเปียท่าตะท่าเตสามเปมโนอธิปไตยนั่งเบียตัวตัวดอกตัวอย่างหางเลยนั่งได้ปัญญาเว
พียอังทอปวิคือเวียตะบานเจบัดสมัครมวยสมัครมาจะบัดสมัครมวยโดยบัดมโนปปังกับเมียมุนังมโนปปังกับเมียเนี่ยเนี่ยมโนปปังกับเมียแต่สันเตมโนปปังกับเมียนะยังให้เป็นแม่นเจ้าราเจ้าระเจตกาติโยดีจนหนึ่งลายเมียนเจ้าเจ้าจุนบองเจ้าเทพเตยน้อยจุนท้องเศรษฐาภาษาเจ้าราตีนะเกียงปุ่นเจ้าต่างลายจะทายอย่างนั้นมโนดิจัตอธิปเตยจุนท้องมโนเวียรีจัตต่างไงจะมีใครใครได้จังมโนวิริจจังไงสัทธาภาษาเตสังเปอารูปขันธ์เทนั้นจึงอรูปขันธ์ต่างหลายนุกตัทาอย่างไรนะตาตามนั้นนั่นจ้ะเจ้าปรูจีนนะเจ้าระเจ้าระเจตกาตโยรีชนต่างหลายเมียนเจ้าเจียจงบองเจน้าถิตตะน้าจิตท้องสัทธาภาษาเจ้าระตีนั้นจึงชนต่างหลายเมียนเจ้าจิตน้าเมธาอย่างนั้นมโนริจจอธิปเตจิตท้องมโนวิริจจไอเสธาภาษาเตสังหรือภาษาอมพอดจะใช้ภาษาอมพอดเตสังเปอารูปขันธ์เทนังเคียงอรูปทอต่างหลายนุกตถาอย่างนุกปนังบาโดยกันหาเยื่อเยื่อามันเป็นธาปล่อยอายะธาตถานังเวียนวิญญาณปัตตานันโอเซธานันตะได้นั่นเองจำเนี่ยตะไคบัตมันโออธิปเตนั่นคือมันโอแบบเซธาเปียธาจะทอมนั่นคือภาษาผ่อนโดยบัตอธิปเตนาเซธาบัตประโยคยันประโยคยันทางเลยทีมบกบังยืนได้นะยันทางปัญญาเทรุปอาจีนิเนปานานิตานิตานิไปหันเดียนี่เดียรุ่งเดียดีนี่แม่ฮาวเตะตะท้าเตะเป๊ะมันเนี่ยเต้าในพันนาตามันโอมเดียนี่แม่ตาก่อนเราเกิดนายประทับท่าจะบังทำไมบอกเยอะกลายนั้นนี่อ่ะกลายตะท้าเตะสามเป๊ะลูกดั่งตะท้าเตะสามเป๊ะมันโอเตะหายก็มันโอเซมันโอเซท่าบางวันก็หาตามมันโอประหารได้ใช่ไหมนะปรอยเตะประหารเด็กน้องนะเตะรูปขันเทียรรูปขันต่างหลายน้องมโนเสถ่าชั่วโมงมโนเสถ่ามองนะจีบอดสมัยปัจจุบันนี้ปัจจุบันบางอย่างคือมโนอาทิตย์เตะมโนเวสเสถ่าจะยังมีปลายแบบไข่ทราบอะไรครับเนี่ยจังตาเราจะบอดตีปียะธาปณะติรุอาติเหตุภันนะตานิจะพันเดะนะพันเดียปณะจำไหนไหนพันเดียนี่รีพันเดะต่างหลายตานิตานินุนุนุในพันนานิสมัยหายติรุอาติเหตุลายวัฏโทต่างหลายเมียนโอเคติรุนั้นเชื่อจีจีดาการนับพันเดะนั้นสมัยใดลอยเชื่อจีดาจังติรุมีเยียติเนียนแม่ฮามเทนะจีเกจิพันเนี่ยชิมัวท้าสำหรับท้ายได้แต่เชื่ออย่าท้าอย่างนั้นนะเตะไปอารมณ์ประคันทีนี้อารมณ์ประคันต่างหลายของไอ้มโนมีเยอะเนี่ยแม่ชิมัวท้ามโนมีเยอะนับมันเนี่ยตาเนี่ยพันตาโรคเพียวแย่ไหนอารมณ์ประคันต่างหลายนู้นสำหรับท้ายได้ได้จัดตัดท้ายอย่างตัดท้ายอย่างหนุ่มนี่บางที่มีเยอะเคยยังจะเคยลงไปอยู่เลยมโนมีเยอะจังหลายนิดกูแต่บานท่ามโนเซท่านะกูมโนเซท่าที่มวยลงเยอะแต่บัดโดยกระหายแต่ตาบานอยู่อัดเท่านั้นไปอยู่ละสิได้บอกมโนเซท่าแต่เชื่อมโนเบสเซท่าไปนะจานาเมื่อไหร่นั่งสั่นจ้าแต่บัดมโนมีเยอะนั่นคือลงไปอยู่ตรายเกิดท่าปัญหาโรเบียนบอกท่าการออกตัวหอให้คือบานสมัยท้าชั่วโมงท้ามโนมโนมีเยอะต่างๆแต่นี้
ตระบาลชิโมธามโนเซธานั่นคืออัตมีนตะจีมโนเวเซธาไปนี่ดาวเทียบเดียบันนักจุนไนแอแผ่นเดียนี่ริพันเนี่ยต่างหลายตาในตาในหนุ่มนิพันนาในสมรัยท้ายเยรูปอาดีนิดาวบทต่างหลายเมียนเชอร์จีดามเตียรูปมาจากทีนิเนียแม่ฮามเตชิโมธาจีผ่านได้สมรัยท้ายได้เชิญจีนังยะท่าอย่างนั้นเตะรูปในมณะต้าในพันธะต้าโปรเพียเวในรูปขันธ์ต่างหลายนู้นสมรัยท้ายได้จัดตะท่าอย่างนู้นนะไรนี่คือนะครับแปลมสายตังอะไรเกี่ยวอะไรนี่นะตังอัดนะอัดเท่าดีอัดนะนะจังอัดเท่าดีอัดอากรตะเกยให้อภิเชียติให้โตเซให้ประตูเทเนติธาดชนะประตูสันนิบัตประตูเทเนติธาดชนะได้ไกลนิดลูกใครตรมตายบอดท้าประตูเทเนนั่งมีในธรรมะตะปะเราเองอัดบันอธิบายไปโยรีบรอบท้าอุตหอโอปมาโอปมาไอมีในอัตเตคือจังใครบอดท้าประตูเทเนได้มีในขนมเกียธาท้าเนศาปตุเทเนี่ยนั่งมีในท้าอย่างไรจังโลคายไอ้โตเสหะตรโตสะตรโตเมียนตังนะตรโตตังไรอภิเชียติให้เมียนอภิเชียจิตามอากรตะเกให้ได้หมดไหมปตุเทเนี่ยปตุหายนะยังแปลอ๋อมวยเดียวมาทำเนศาเมียนเจ็ดมาหนะดำใบเก๋ด่าเมียนบอดทำภูตะตัดยานะมันจะสามันจัดโตเสให้เติบโตต่างหลายอภิเชียติให้มีอภิเชียจะนั้นมาก่อนตะเกให้ได้หมดดาวทำไมหรือเกิดหมดกาดทำไมนะประตูเทเนี้ยประตูหายจังมันยังปลายท่าบกโลหรือบกโลมันจะสามันจัดประตูเทเนี้ยเติบโตประตูหายบ้านนั้นแต่ตาเติบโตประตูหายประตูเทเนี้ยนั้นไม่ก็ปลายท่าเติบโตประตูหายคือยังปลายตาตามบัดอัฐกถาโลกไข่ก็นะโตให้โลกโตได้ยังปราถาตะโตประตูหายนั่นคือยังอัดบานไข่ถาโตบานดาวไอเตงจังในขนมอัฐกถาโลกไข่ถ้าโตต่างหลายนั่นมีนาไปเชียร์จีดามได้หมอกทำไมอย่างนั้นประตูหายน่ะปะกะเตมโนเฮพระเวงกจตังตังอัปตตังอันนี้ตอนจัดสตังจัดอังโทสเพียไปอัปทอมถึงอ๋อใช่ของจารีนวิทัยจัดไอ้มันจบขณะน่ะเฮปเมนปะกะเตมโนรีจัดจิตปลอกทอมดาจิตปลอกกระไดนะพระเวงกจตังจีพระเวงกจตังพระเวงกจตังรีพระเวงกจโนอัปตตังคือตัวมันตอนเตยประตูเตยนะประตูแทงมันตอนเตยโตถึงไรมันเอาไปเชียร์จัดดาวนั่งประตูเตยใหญ่ปีพวกแวงกับจัดจัดทอมดาจีปากกับเตยมโนนั่งไอ้ชุมพลทับพวกแวงกับจัดนั่งจัดพวกแวงกับจัดนั่งไอ้คือโตถึงไรนั่งมันตอนประตูเตยตอนประตูนั่งเป็นน่ะยะทาให้ปัสสันนั่งอุตะแกงอกรตะเกให้นิเลียตีให้อปะกระทังนิโลตะกาติเพียงหาวเตะเนี่ยจัดนั่งแวงอุตะแกงนิเปปอระมังปัสสันนะอุตกะเมเวะปัสสันนะนี่แปลตักทลานะปัสสันนะอุตกะเมเวะนั้นตักทลาอุปะกะละทางนี่แปลตาโจมาโจมาเลียหอยตัทาตัมเปอากันตุเกให้อภิชีติให้โตเสให้ปตุทางหาวเตนะจะนวังจัดตังเนียเปปรมังพวังกับจัดตังนี้เมเวะนะแต่นาฮะแพกเวียปะแพสระมิตยังพิกเวจามิตยังพิกเวจตังตันจักข้าวกันตะเกให้อุปะกะเลเสให้อุปะกะละทันเตะตาจังยังใหญ่มุนนังทาไม่ปัดแมนจัดทอมมาดังไอชมัวจีพวังกะจัดจังจัดน้องไอ้คือโตต่างหลายมันประตูเตะตึโตต่างหลายเมียนอภิเชียจดามน้องไอ้มันเตะประตูเตะให้ปัดแมนอุตกังริตักปัสสนังทลาปัสสนังนะ
นายังยัยปีปัสปัสเทียจระทลาบยัยปีตักมันตักจระทลาได้ตักทลานะนิลีตีเหตรายไอ้เก๋นะตรายโปต่างหลายมีโปเคเชียวจีดามโปเคเชียวจีดามอ่ะก่อนตะเกยเหตอะมาทำไมโอปะกะละทางโจตะเลียหอยโจตะเลียลำหอยนะนิโลตะกาติเพตังหาวเตคลายตะเชียนะนะจิตตักเมียนประเภทในปอเมียนตักปอกเฮียวเชียจิตดามนิโลตะกาติเพตังหาวเตจิตตักเมียนประเภทในปอเมียนปอกเมียนตักปอกเฮียวจิตดามจะก่อนะไอ้นั่นไหมเนี่ยวางอุตกังมันแม้นเจตักทำไมเด้นะมุจจะแปลจะก่อไออุตกังในตักเนี่ยในวางหาวเตะมันแม้นเจตักทำไมเด้ต่อมาทีอุตกังรีนะอุตกังรีตักเนอเปปอริมังปะสันนะอุตกะเมวะก็มันแม่นจิตตะทลาดามีนขนมกาหมดได้นะยะทาอย่างนั้นนะตัมเปนะตัมเปไอ้เก๋พระแวงกับจิตตังกับบ้านนะรีพระแวงกับจิตสมบัยนุโตเสหะเทวโตต่างหลายจิตไรรูปมองมาดาวิกเตกตาให้บอดประตูทางนี่ชีวิกเตตากรรมวิจกะจังลมจัตตารูปมาตามเปสมบัยริพวังกัจจโนไออะควันตะเกให้อภิชีติให้โตเสให้ประตูทางหาวเตชีจัดเตาน่ะโตแต่งไล่มีอภิชีจินามได้มาทำไมประตูหาวจัดตังในจัดจะก่อจัดตังในจัดน่ะดาวังหาวเตมาเมนจัดทำไมเตนะเนี่ยอาเปะโปรแมงพวังกับจัดตังเตียงมันแมนจีพวังกับจัดดาเมียนขนมกาหมุนได้แต่เนี่ยประหารนุเพื่อกวีริประเมียนอภิเอะฮะตรงตรหายต่อเพื่อสระมิเตียงพิกเวละอุปะกับละทังไอเตทานดูชนัยพิกเวมันเนี่ยพิโคตังไลจัดตังดิจัดอีเตียงนี้ต่อเพื่อสระงจิตได้นโอเคสายจันในปุ่นปุ่นลีจะเข้าก่อไอ้ตังจัดตังในจัดนู้จะเข้าก่อไอ้ตังจัดตังในจัดนู้ก่อนตะเกยให้อปะเกเลเสเหตระอปะกะเลแตงไลมีนแต่หมอกทำไมอปะกะเลทั้งโจตือลีลอมหอยมีนต่อเตียนนะเลยยังแปลท้าประหารนกประเมียนเพียตระให้ในเปียมีนโดยชนะจีดามนะโยบานต่างๆไว้นั้นขณะปลายบอดปลายสับจังสเพียเพียนั้นเลยเฉยโยมาไหนจ้าโยเลยไหนโยละโยนั่งไงโยสเพียเพียจะปัญญาสาสาขณะโยตามปัญญาสาสาสันปัวที่การอบมาบ่อลบนั่งไงยังมือทำไว้ดำเบียนตักดาวิทลาตะโบงนั่งเปิดดาวิตอนมีเลยไอ้ลีไอ้ซ้อพี่น้าจะตักคลานจังนะแต่เปิดดาวิลียายมีวัตถุปอกเขียวจะน้ำจังโลกประทามมันจะมันแมนจะตักทำไมเด้มันตักดาปอกเขียวนั่งมันแมนจะตักทำไมมาพี่น้าเด้แต่ก็มันแมนจีตักคลาปีมวนได้ประวิลีปอกเขียวไว้เราสวดตักเทียวมาทำไมอัดแมนเดนะโยปนังตาตาชงเอาละนะนะดังที่ให้เปิดแมนตักกูตะกังหรือตักประสานนางแต่ถลาในเลียตีให้ตะปัวต่างหลายเมียนปอกเทียวจะนำมาก่อนตะเกให้ได้หมกทำไมอุปะกระแทงโจตะเลียลำหายนิโรตกาติเพตังหาวเตจีตักเมียนประเภทในตักเมียนตักปอกคิวจิตามนะจะก่อนะอุตกังในตักเนี่ยดาวังหาวเตจังปลายจังกบาลได้
นะจะวิกตกตากับบ้านเนี่ยเราแหวงมันแม่นจะตักทำไมเจ๊กับบ้านน่ะนะเปะไทม์เตียงนะเนี่ยปอดแมงประสันอุตกังเอ๊ะแหวงมันแม่นเจี๊ยตักทลาดาเมียนครองกามุนลายยะท่าอย่างนั้นตังเปะพระแหวงกับจะตังรีพระแหวงกับจะสมใบนุอากรตะเกให้อภิชีติให้โตใส่ให้ปตตังหาวเตะจีจัดเต่าโตทั้งหลายมีอภิชีจิตดามได้หมดทำไมประตูหายจะก่อนะจัดตังในจัดเนี่ยเราแว้งมันแม่นจะตักมันแม่นจะจัดทำไมเด้เนี่ยอาเปะปอดมังพระแว้งกับจัดตังเอวะก็มันแม่นจีพระแว้งกับจัดได้มีขนมกาหมดได้เตะเนี่ยประหารนุเพื่อเขาเรียบประมีนเพื่อหาตรงตราหายปะเพื่อสระมีเตียงพิกเวละอปกระทางอิเตมีนโดยชนะเจดามพิกเวมีนพิโคต่างหลายจัดตั้งจัดอิเตียงนี้ปะเพื่อสระจิตแอมสายใจในปุ่นลื้อจะเข้าก่อไอตั้งปะแวงกระจัดอจิสายตั้งจัดตั้งจัดนู้อปกระเลเซให้ตราอปกระเลต่างหลายก่อนตะเกให้ได้หมดทำไมอปกระทางโจเตอร์เลียล้อมหอยตอนจ้ะปลายตอนนั้นอย่าปลายตอนสั้นเรื่องเสกได้ในกายโยตกสั้นตอนนี้นะไปนะ